สบายดี สบายดีท่านผู้ชมเนาะ สบายดี FC ของบ่าวบุญนำกันเบิดสู่คู่สู่คนพี่น้อง บ่ว่าสิอยู่ภายในหรือว่าอยู่ต่างประเทศกัน มาพี่น้องเอ้ย คลิปนี้ก็จะมาตอบคอมเมนต์เนาะ ที่ว่าหลายท่านเนาะ ก็ถือว่าเป็นครึ่งพุ้นแหละพี่น้องเอ้ยเนาะ ที่ว่าเกี่ยวกับคลิปที่บ่าวบุญนำได้เอาลงไปในเมื่อวานนี้เนาะ บางคนก็ว่าคลิปเก่า บางคนก็ว่าคลิปใหม่ บางคนก็ว่าสร้างกระแส นานาประการเกี่ยวกับเรื่องที่ว่าบ่าวเฟื่องเนาะ ได้ประพฤติในสิ่งที่บ่สมควรนั่นแหละ เดี๋ยวนี้บ่าวบุญนำจะมาตอบคอมเมนต์อันที่หนึ่ง มีคนหนึ่งพี่น้องเอ้ยเนาะ ที่ว่าหมอนี้แท้ก็สิเป็นหมอที่บ่าวบุญนำก็คอมเมนต์ไป โอ้ เจ้าคือสิบ่มีปัญญา คือสิตีนคุดมือขาดนั่นแหละ อันที่ว่าเห็นคลิปอะนะพี่น้อง เห็นคลิปอันสองพ่อลูกมาอยู่นำบ่าวบุญนำหั่นนะ แล้วว่า FC ทุกท่าน อย่าไปส่งเงินให้บักบุญนำเด้อ ซั่น อันนี้ก็คิดพี่น้อง อันนี้แนวนี้ก็มี งงเลยบ่าวบุญนำก็ได้ ฮอดย่านลื่นย่านเลือ แบบอันตัวเองเฮ็ดบ่เป็นก็ คือว่าแหละเนาะพี่น้องเนาะ แนวคิดคนเฮามันก็หลายแนวคิดเนาะ บ่าวบุญนำก็คิดว่าตัวเองบ่มีค่าแหละ เอาไปเอามาแล้ว โอ้ มีค่าขนาดพี่น้องเอ้ย จนเฮ็ดให้คนบางคนเนาะ ที่ว่าบ่มีปัญญาซอกหาโดยตัวเองนะ ย่านลื่น ย่านลื่น ย่านเลือ อิจฉา ทั้งที่ว่าอิหยังต่างๆ แบบนี้ก็ยังย่านลื่นพี่น้องเอ้ยเนาะ บ่าวบุญนำก็ยอม ซื่อนะพี่น้องเอ้ย ซื่อก็ยังซื่อปีล่ะพี่น้องเอ้ยเนาะ ซื่อปี อันความบ่มีปัญญาเขียนใส่ชื่อช่องตัวเอง คันว่าเทียบใส่ภาษาลาวภาษาไทยก็เป็นอัปปี ก็ไปทำนองนั้น คันว่าเว้าเรื่องภาษาม้งพี่น้อง แฮงปุก ปีแปลว่าหยัง ปีก็คืออวัยวะของผู้หญิงพี่น้องเอ้ยเนาะ โง่ขนาดเลย ที่ว่าใส่รูปการ์ตูนอันบ่มีปัญญา อันคือสิแม่นขี้คร้านเลย ขนาดการ์ตูนก็ยังขี้คร้านแล้วพี่น้องเอ้ย อันรูปสัญลักษณ์หั้นนะ ไปนั่งหลีอยู่กองต้นไม้ อาศัยฮ่มต้นไม้ ต้นไม้เหลืองหั้นนะพี่น้องเอ้ย โอ้ย อันใดก็บ่มงคลจักหน่อยพี่น้องเอ้ย สาดว่าจักแม่นพ่อแม่เพิ่นตั้งให้บ่ หรือว่าปัญญาของอันมันตั้งเองบ่จักแหละ บ่ฮู้เลยพี่น้อง บ่มีปัญญาแหละ ฟังแต่ปีแหละ อัปปีที่สุดแหละ ย่านลื่น จักสิย่านลื่นย่านเลือแม่นหยัง คนที่เขาซวยเขาก็ซวยอยู่แล้วเนาะ ซวยมา บ่าวบุญนำก็บ่ได้หวังว่าสิเอาเงินเอาคำ ก็เอาเงินไปให้เขา สมมุติส่งให้พ่อทองเหลือง บ่าวบุญนำก็ส่งให้พ่อทองเหลือง ถามว่าบ่าวบุญนำอยากได้บ่เงินน่ะ ก็อยากได้ แต่บ่าวบุญนำมีปัญญาที่จะหา ถ้าว่า FC ที่ว่าส่งมา บ่าวบุญนำก็ส่งไป บ่าวบุญนำบ่จำเป็นต้องได้เงิน กินเงินบริจาคที่ว่าคนใจดีส่งมาให้เป็นสะพานบุญดอก กินเงินจากการถ่ายทำวิดีโอก็พอแฮงแล้ว ซั่นก็สิสร้างมาเป็นยูทูบเป็นหยัง ปัญญาโง่ที่สุดเลย อันตัวเองคอมเมนต์ไปก็บ่ฮู้ว่าเขากินเงินตัวเองละเนาะ อันนั้นแหละคนโง่ คนบ่มีปัญญา ซื่อก็ยังซื่อปีละ อัปปีที่สุดเลย อันนี้ก็บ่อยากเว้าหรอก แต่ก็คือว่าแหละ เขาเห็นค่า เขาก็เป็น FC ตัวยงหั้นแหละ คันเป็นอันนี้เนาะ เขาเฮ็ดหยังก็ต้องที่ว่าอิจฉาย่านลื่น ก็บ่เป็นหยัง คอมเมนต์มาเรื่อยๆ เด้อ ก็สิพยายาม เห็นบ่ แต่ละคลิปบ่าวบุญนำปักหมุดปักหมุดให้อัน FC ได้เข้าไปด่า คันเป็นคนเฮาน่ะพี่น้อง ปกติแล้วบ่กล้ามาเบิ่งแล้วนะพี่น้องเอ้ย เนาะ บ่กล้ามาเบิ่งละ เห็นที่ว่าเขาเจ้าด่าเขาแฮง ขนาดบ่แม่นเจ้าของช่องด่าเนาะ เป็น FC ที่ว่าเบิ่งนำกันนะ มาด่า ก็ถือว่าก็สุดส่ำนั้นแหละพี่น้อง ถ้าบ่มีความคิด ถ้าว่าบ่มีความละอายใจก็อนุญาตนะพี่น้อง ก็สิเป็นตัวหมาเท่านั้นแหละเนาะ เป็นตัวหมา เป็นตัวหมาที่บ่มีปัญญาหากินนั่นแหละพี่น้องเอ้ยเนาะ อันนี้ก็ส่ำนี้พี่น้องเอ้ย ต่อมาพี่น้อง ก็สิได้มาเว้าเรื่อง ที่ว่าบ่าวเฟืองหั้นนะ บางคนว่าเป็นหยังต้องฟังบ่าวเฟือง เป็นหยังต้องฟังสาวลี เป็นหยังต้องฟังพ่อตรงเรื่อง หาฟังหูไว้หู พี่น้อง บ่าวบุญนำจะเว้าให้ฟัง สมมุติบ่าวเฟืองนี่เนาะ บ่าวบุญนำก็ได้โอ้ลมหลายเทื่อแล้ว บ่ให้เป็นแบบนี้ เพราะว่าหยัง บ่าวบุญนำก็อธิบายให้ฟังหมดแล้ว ให้เอาบักไลเป็นตัวอย่าง ได้โอ้ลมกันแล้ว ถือว่าบ่าวเฟืองนี่นะ บ่าวบุญนำจะบ่มีอันลมหลายแล้วเด้ เพราะว่าหยัง ลาวได้ไปเซ็นกับเจ้าหน้าที่แล้ว เกี่ยวกับการอยู่ที่นี่ เพราะว่าลาวบ่มีสิทธิ์มาอยู่นี่เด้พี่น้อง แต่บ่าวบุญนำขอให้มาอยู่นี่ซื่อๆ ถึงที่ว่าบ่ถืกกฎหมายก็อย่า เพราะบ่าวเฟืองนี่ลาวเป็นคนบ่ฟังไผ บ่าวบุญนำสอนแล้ว มื้อที่บ่าวบุญนำไปเอาอัน ไปนำเอาบุญรอดเนาะ สิเล่าให้ฟังพี่น้อง ไปปุ๊บ บัดนี้เจ้าหน้าที่ก็ได้ลงมาตามหน้าที่หั้นแหละ แต่บ่าวบุญนำบ่ฮู้ว่ามาตามหน้าที่หยัง ถ้าบ่าวบุญนำอยู่นี่ บ่าวบุญนำบ่ให้เซ็นเด็ดขาด แล้วก็บ่ให้อิหยังต่างๆ ก็บ่ฮู้ว่าเป็นหยังมัน เจ้าหน้าที่นี่จึงมาช่วงที่บ่าวบุญนำบ่อยู่ ทั้งที่ว่า คือว่าแหละ บ่าวบุญนำไปฮอดไส บ่าวบุญนำจะโพสต์เนาะ คืออาจจะเป็นแบบ คือหลายๆ นานาประการ แล้วบัดนี้มาปุ๊บ เนื้อในหั้นนะพี่น้อง เขาบ่ให้บ่าวเฟืองนี่มาพัวพันพ่อทองเหลือง บ่ให้คนทางนอกมาพัวพันทองเหลือง นอกจากบ่าวบุญนำแล้วก็สาวนก ผู้ที่พัฒนา บัดนี้หมอเฟืองนี่ บ่าวบุญนำเคยสอนแล้ว ไผมีหยังมาแต่ไสก็อย่า เจ้ามาในนามที่ว่าเป็นคนเฮ็ดเวียกของข้อย เจ้าต้อง เจ้าสิเฮ็ดหยัง เจ้าอย่าฟ้าวตัดสินใจเด็ดขาด ถ้าข้อยบ่อยู่ ถ้าข้อยบ่บอกให้ตัดสินใจ เจ้าบ่ต้องเฮ็ด ในเมื่อตอนนี้ หลังจากเจ้าหน้าที่มาห้าคนพี่น้อง เจ้าหน้าที่ตำรวจว่าซั่นๆ เนาะ มาห้าคนเพิ่นก็เฮ็ดตามหลักการนั่นแหละเนาะ บางเทื่อก็หลักการหยังก็บ่ฮู้ แต่ว่าตามหลักการ การสั่งลงมาหั้นแหละ บทบันทึกว่าบ่ให้บ่าวเฟืองอยู่ที่นี่ ให้กลับคืนไปอยู่นาแวน ถ้าว่าอยู่ที่นี่ เห็นอยู่ที่นี่ก็สิมาจิจับไปดำเนินตามกฎหมาย เพราะว่าสาวลีนี่ลาวก็ยังบ่ถูกต้องตามกฎหมายเนาะ เพราะว่าลาวยังเป็นเมียเขาเด้ นะพี่น้องเอ้ย จั่งซั้นแหละ เจ้าหน้าที่เพิ่นก็เฮ็ดถูกต้องแล้วพี่น้องเอ้ย เพราะว่าหยัง บ่าวบุญนำบอกให้อยู่ห่างๆ กันอิหยังต่างก็บ่ฟัง ก็ว่าบ่ฟังหั้นแหละพี่น้อง เว้าแนวใดก็บ่ฟังหั้นแหละ แล้วเจ้าหน้าที่เพิ่นมาเฮ็ดก็ถูกพี่น้องเอ้ย แล้วบัดนี้เพิ่นก็เซ็นไป เซ็นไปแล้วเนาะ พอก็ส่งไปบ้านนาแวนพุ้น เห็นบ่ เขาบ่มีกิน ก็ไปส่งอยู่นำปุย บ่มีเงินใช้ก็ส่งออกมาเอา นี่ ความว่าบ่นำเป็นห่วง ส่งแล้วอยู่บ้านก็อยู่บ่ได้ บัดนี้บ่ลึง เอา อยู่บ้านจะได้ ดินตัวเองก็บ่มี เฮือนตัวเองก็บ่มี อาศัยอยู่เฮือนพ่อเฮือนแม่ เฮือนญาติพี่น้องซื่อๆ กลับไปอยู่ป่าแล้วออกมาทางพี้นี่ ออกมานี้ เฮ็ดแนวใด บ่าวนั่นก็ล้มหมดแล้ว บาดสุดท้ายมาก็โอเค คันเป็นจั่งซั้นก็แม่น บ่าวนั่นก็โทรประสานหาครอบเด้อ มีหยังก็อย่า เรื่องเอกสารก็ดำเนินไป เรื่องคนช่วยเวียกก็เอามาช่วยข้อยแด่ เพิ่นก็บ่ว่าหยัง เพิ่นก็นโยบายให้อยู่ในนามที่ว่าช่วยเวียก แล้วบัดนี้มาก็ยังเป็นแบบนี้พี่น้องเอ้ย บางคนว่านางติ๊กเจ้าเล่ห์ พ่อทองเหลืองเจ้าเล่ห์ ก็มีพี่น้องเอ้ยเนาะ ก็ยอมรับเจ้าเล่ห์ แต่ก็ยังมีบางคนเด้มองข้าม ที่ว่าทุกท่านน่ะมองข้ามก็คือสาวลี สาวลีลาวบ่เคยเจ้าเล่ห์ สาวลีนับแต่ก้าวที่ว่าพบกับบ่าวบุญนำ ลาวก็บ่เคยคิดจะหนีไปป่า ลาวก็อยู่นำบ่าวบุญนำมาโดยตลอด ฉะนั้นแหละ คันบ่เชื่อนางติ๊กก็ให้เชื่อสาวลีเด้พี่น้องเอ้ยเนาะ สาวลีลาวเป็นคนที่บ่ตั๋วอยู่แล้ว นี่เห็นบ่ สาวลีลาวก็ยืนยันเด้ แม่นแน่อ้าย แม่นแน่ แนวนั้นแนวนี้ สิ้นที่ว่าเครื่องงามของลาวหั้นนะ ก็ยังลักไปหาพี่น้อง เงิน เอาไป เงินนี่ก็น่าจะเป็นเงินที่ว่าบ่าวบุญนำก็เอาให้เนาะ บ่าวบุญนำก็บ่ให้ขาดเด้อพี่น้อง สองสามมื้อได้เช็คเบิ่ง คันบ่มีเงินใช้ก็ว่าเรื่องเงินใช้เนาะ ก็บ่ให้วิดเทื่อละล้าน ถ้าหลายมันก็คือว่าแหละ เคยมีครั้งหนึ่ง บ่าวเฟืองใช้เงินประหยัด บ่เคยประหยัดที่สุด ตอนที่ว่ามาใหม่ๆ ตอนขายยา ก็ฮู้ขายยาได้เนาะ ก็เอาเงินให้ลาวใช้ มื้อหนึ่งหมด 6 ล้านพี่น้องเอ้ย มื้อหนึ่งน่ะ เทียบเงินบาทน่ะ 10,000 กว่าบาทพี่น้องเอ้ย 6 ล้านปลาย ลาวใช้ไหน จั่งซั้นแหละ ฉะนั้นแหละ ที่ว่าบางคนว่าเป็นหยังเรื่องแบบนี้ต้องออกสื่อ เพราะว่าคันบ่าวบุญนำออกสื่อเนาะ สมควรแหละ หลายเทื่อละ หลายครั้งละ บ่าวบุญนำบ่อยากให้เป็นเหตุการณ์แบบเก่า คือบ่าวไล หกครั้งเจ็ดครั้ง จนเจ้าหน้าที่ลงมาเฮ็ดบทบันทึก อันนี้เห็นบ่ เจ้าหน้าที่ก็ลงเฮ็ดบทบันทึกนี่ บ่าวเฟืองนี่มันเฮ็ดแนวใด คันบ่รอดอีหลีก็จำเป็นเด้พี่น้องเอ้ย ต้องได้ส่งกลับเด้ ก่อนที่ว่าทุกอย่างมันจะบานปลาย เอ้า บ่าวเฟืองน่ะมาอยู่นี่ บ่าวบุญนำนี่ช่วยหยังแด่ มีคอมเมนต์หนึ่งว่า ข้อยว่าแล้ว ในที่สุดมันก็ต้องเป็นแบบนี้ ผู้ใดมาอยู่นำบุญนำ ต้องเป็นแบบนี้ ก็จำเป็นพี่น้อง ถ้าว่าเฮาเว้าบ่ฟังเด้ เฮาเว้าแล้วบ่ปฏิบัติตาม เพราะว่าหยัง คือบ่าวไลเห็นบ่ ในที่สุดเกือบมาพังทลายเผ่าทองเหลือง เกือบเอาชีวิตของเขาไป นี่ เอามาเฆี่ยนมาฆ่าเขา มักซะบ่ มักที่ว่าเอาคนมาช่วยแล้วมาเป็นที่ว่าศัตรูงูพิษ อันนี้นี่เว้าคำหมดเด้ นับแต่นี้ต่อไปเรื่องเอกสารนี่ บ่าวบุญนำดำเนินส่ำนี้ บ่าวบุญนำจะบ่เร่งอีก เพราะยังบ่เห็น บ่าวบุญนำเห็นจุดนี้แล้ว บ่าวบุญนำคิดว่ามันยากที่จะเปลี่ยนได้ ฉะนั้น คิดว่ามาอยู่จุดนี้ บางคนว่าในที่สุดมาอยู่จุดนี้ แล้วก็ต้องเป็นแบบนี้ ทุกคนมันต้องเป็นแบบนี้ คันคนดีมันสิไปเป็นพี่น้องเอ้ย คันคนดีมันบ่มีไผอยากให้เป็นแบบนี้ คันว่าเอามันบ่ดีเด้ เอา สมมุติว่ามาเทียบแม่ หนึ่ง บ่าวเฟืองนี่พยายามเฮ็ดให้เผ่าทองเหลืองย้านโดยตลอดตอนนี้นะ โดยเฉพาะคือผู้หญิง เด็กน้อยผู้หญิง อิหยังต่าง ต้องจกต้องงมอิหยังต่างทุกอย่าง อันหนึ่ง จุดที่หนึ่ง บ่ต่างหยังกับบ่าวไล บ่าวไลก็ฮ้าย ฟาดพุ้นฟาดพี้ ลักของอยู่ของกินกิน เฮ็ดให้เผ่าทองเหลืองย้าน อันนี้ก็บ่ต่างหยังกัน อันที่หนึ่ง นี่ อันที่สอง ลักเครื่อง แม่น อยู่นี่แบบว่าเกินสิทธิ์พี่น้อง เครื่องอันอื่นน่ะ คันลาวหาได้ข้อยก็บ่ว่าเนาะ อันนี้มันเครื่อง FC มอบให้สาวลี เจ้าอยากได้นะ เจ้าต้องมาถามเฮา เฮาก็มาบอกว่า เออ อิหยังต่างได้ แต่เฮาก็บ่ขี้ถี่นะ นี่ลักเอา เห็นบ่ ลักเอา นางลีเห็นเด้ นางลีเห็น นางลีบอกแท้ๆนะ ปานนั้น FC ยังบ่เชื่อ ยังไปพร้อมเอาโจร บ่ต้องเอาพร้อมเอาโจรพี่น้องเอ้ย คนเฮาจะมีสองด้าน ดีแล้วก็บ่ดี อันนี้แหละ ฉะนั้นเฮาก็จะคิดว่าดีหมดก็บ่แม่น คิดว่าชั่วหมดก็บ่แม่น เฮาต้องพิจารณานำกันพี่น้อง สาวลีลาวบอกแล้วเด้ เห็นบ่ แสดงว่าบ่ดีแล้วนี่นะ เครื่องของลาวนะ FC ที่ว่าบ่าวบุญนำจื่อไว้ จื่อได้ตอนที่ไปอันนครหลวงเวียงจันทน์ ย่าแม่ดาวอน ศรีหราชเนาะ พาบ่าวบุญนำไป แล้วก็มี FC อยู่ขายเสื้อผ้าอยู่ตึกชั้นสองเนาะ แล้วมอบสินมอบบักงามให้ บ่าวบุญนำก็มาให้ เห็นบ่ จะไปให้พี่น้องนะ เจ้าก็ต้องบอกสาวลี สาวลีก็ต้องบอกบ่าวบุญนำ เจ้ามาเพิ่ง เจ้ามาอาศัย มันต้องเป็นโซนไผโซนมัน แม่นบ่ อันนี้ลักไป บัดสุดท้ายก็ส่ำกับลักกันแหละ บ่าวบุญนำบ่ได้ฮู้เด้ คันสาวลีบ่บอกนี่ บ่าวบุญนำบ่ฮู้ แน่ ฉะนั้นแหละ มันบ่ได้นั่นนี่นะ เอ้า คันว่ามาอยู่จุดนี้แล้ว ว่าบ่าวเฟืองได้หยังแด่ บ่าวเฟืองนี่ลาวมาช่วยเผ่าทองเหลืองหลายที่สุด ช่วยจนที่ว่าบ่ซ่างสิว่าเลย ความหลายนะพี่น้องเนาะ แต่ลาวก็ได้หลายที่สุดในชีวิตของลาวก็คือ หนึ่ง รถ ราคาเท่าใด ทางชีวิตของลาวนะ ลาวบ่มีทางที่จะซื้อรถได้นะ รถ 300 ปลายกว่าล้าน ถืกจักแสน แสนหนึ่งก็ไล่อยู่ 65 ล้าน 3 6 18 6 4 24 6 5 30 4 แสนปลาย ลาวบ่มีปัญญาดอก ลาวบ่มีปัญญาซื้อรถแบบนี้ได้ อันที่หนึ่ง อันที่สองมา สำมะโนครัว จากที่ว่าสำมะโนครัวตายไปอยู่ใน เกือบจะลบล้างอยู่ในระบบแล้วนะ เกือบจะเป็นคนที่ว่าบ่มีรายชื่อคือกับหมอไล บ่มีอันรายชื่ออยู่ในสำมะโนครัวหั่นแหละ บ่าวบุญนำฟื้นขึ้นมาได้ส่ำนี้ เดี๋ยวนี้ ลาวมีรถแล้ว คันลาวจะออกจากตองเหลืองนะ คันลาวเปลี่ยนบ่ได้ ลาวออกไปนะ ลาวก็รอดแล้วเด้ เห็นบ่ สำมะโนครัวลาวไปไสลาวก็ไปได้ทั่วประเทศนะ รถลาวก็มีนะ ลาวก็ไปได้ ออกชื่อลาวทุกอย่างเป็นชื่อลาวหมด บ่าวบุญนำบ่ได้ใส่ชื่อเป็นของตัวเอง ลาวออกไปนี่ ลาวก็เอารถลาวไปนะ ลาวมาอยู่บ่ฮอดปีนะ หาเงินได้ 300-400 นะ ถือว่าเก่งละพี่น้องเอ้ย ถือว่าบ่าวบุญนำก็คิดว่าบ่าวบุญนำซวยสุดที่เด้ ระดับอ้ายเฟืองนี่นะ หาเงินปีหนึ่งนะ จะได้ฮอด 400-500 นะ บ่มีดอกพี่น้อง บ่าวบุญนำเอาหัวเป็นประกันเลย ลาวแฮงสู้ คูณก็ได้ เดือนหนึ่ง คันเฮ็ดก่อสร้างนะ ลาวสิเฮ็ดได้ คิงลาวก็แบบนั้น หาเฮ็ดเวียกน้อยเดียวนี่ ยกเวียกน้อยเดียว ก็เจ็บละ เลือดออกปากออกดังละ ย้อนว่าไปตกกกไม้ในระยะที่ผ่านมา อย่างขี้ร้ายลาวเฮ็ดนะ คันเฮ็ดปกติซุมื้อนี้นะ อยู่ลาวหั้นนะ ประมาณเดือน 5 ล้าน ลบค่าอยู่ค่ากิน ลบค่าเช่าอิหยังต่าง บ่เกินเดือนละ 2 ล้าน 2 ล้าน เอามาคูณไหม เบิ่ง จะคูณให้ฟังเลย เอาคูณกับปากก็ได้นะ 2 ล้าน เดือนละ 2 ล้าน มาคูณ 12 เนาะ 2 2 4 2 1 2 2 เป็น 3 นะ ก็ได้เดือนละ ปีหนึ่งได้อยู่ 30 ปลายล้านนะ 2 2 4 34 ล้านเท่านั้น แต่เชื่อบ่ ลาวสิเก็บเงินได้นะ บ่มีดอก มีเท่าใดกินเท่านั้น มาอยู่นี่นะ นี่ อันนี้ก็เดือนสงกรานต์เนาะ มื้อนี้ก็วันที่ 15 เดือน 4 เอาลงมื้อนี้เลยเด้อพี่น้องเอ้ยเนาะ เนี่ย บ่ทันฮอดปี บ่ทันฮอดขวบใด บ่าวบุญนำได้ไปนำเอาลูกสาวเต้าเมื่อปีกายนี่ก็แล้วสงกรานต์จึงได้ไปนะ อันนี้ยังบ่ทันแล้วสงกรานต์ วันที่ 20 ปลาย วันที่ 25 บ่าวบุญนำได้ตั้งเงินเดือนให้อันอ้ายเฟืองตอนนั้นเนาะ เดือนละ 3 ล้าน วันที่ 25 นี่พี่น้อง คิดเบิ่งแหม คันว่าบ่าวบุญนำเห็นแก่ตัว ว่าบ่าวบุญนำฮู้สูตรยาอิหยังต่าง ว่าบ่าวบุญนำสิได้แล้วอิหยังต่างแล้วไล่หัวนี้ ไล่หัวนี้มันก็คุ้มค่าแหละส่ำนี้นะ เว้าความหมายใด คันดู คันว่าบ่เปลี่ยนบ่แปลงหั้นนะ อันหนึ่งสิเสียส่ำนี้ อันสองมาสิเกิดบั้นปลายในครอบครัวอันของสาวลีตื่มในข้างหน้าน่ะ บ่าวบุญนำเอานี่เลย บ่าวบุญนำบ่เอา คนซวยงานนะ ก็สิบ่แม่นว่าซวยเอาแท้เอาว่าพี่น้อง บ่าวบุญนำเฮ็ดได้ส่ำนี้ซื่อๆ อีหลีเด้อพี่น้อง คันลาวนี่ลาวก็คุ้มค่าแล้วในชีวิตของลาวนะ ฉะนั้นแหละ คนที่จะเว้าหยังให้บ่าวบุญนำให้ควรคิดตึกตอง บ่าวบุญนำบ่คิดว่าอยากให้ผู้ใดหนี แต่ว่าถ้าเว้าความ เว้าแล้วก็เว้าอีก เว้าแล้วก็เว้าตื่ม ต้องจำเป็น เพราะว่าเหตุการณ์ทุกอย่างมันเกิดขึ้นแล้ว หมอไลเป็นบทเรียนแล้ว ฉะนั้นเด้อพี่น้องเอ้ย บ่าวบุญนำก็สิโอ้ลมครั้งสุดท้ายกับบ่าวเฟืองเด้ บางคนว่าเป็นหยังเรื่องแบบนี้ต้องออกสื่ออิหยังต่าง ก็บ่าวบุญนำหาเงินนำ YouTube บ่าวบุญนำเป็น YouTube เรื่องลาว คันเกินขอบเขตบ่าวบุญนำก็เอาลง หยัง เพื่อหยัง เพื่ออยากให้ทุกคนได้ฮู้จั่งซี้แหละ ต้องเข้าใจบ่าวบุญนำเด้อพี่น้องเอ้ยเนาะ หลายอย่าง แน่เห็นบ่ คือปัญหาสำคัญเด้ตัวนี้ คือย้ำเลยเด้อพี่น้องเด้อ เรื่องบ่าวเฟืองนี่ บ่าวบุญนำจะเริ่มบ่ไว้ใจ แล้วก็เรื่องเอกสารต่างๆ จะหยุดนิ่งส่ำนี้ เพราะว่ายื่นฮอดแขวงแล้ว เพิ่นสิเฮ็ดแนวใดก็ให้เพิ่นเฮ็ด บ่าวบุญนำจะบ่ตั้งเวลาแล่นไปหา ตั้งเวลาอิหยังต่างบุกบืนให้อันลาวนี่ได้อยู่ถูกต้องตามกฎหมาย เพราะว่าหยัง เว้าแล้วลาวบ่ฟัง ย้านที่มันสิเกิด อยู่ได้ก็อยู่ อยู่ได้มื้อใดก็อยู่ ถ้าอยู่บ่ได้แล้วก็จำเป็น เพราะว่าบ่าวบุญนำเป็นบทเรียนละ มาเบิ่งแล้วเห็นบ่ คือเก่า ยังจกยังงมคือเก่า สาวติ๊กนะ บ่าวบุญนำนี่นะ สาวติ๊ก สาวลี เผ่าตองเหลือง คือลูกคือหลานบ่าวบุญนำ สาวติ๊ก สาวลี คือกับน้องของบ่าวบุญนำผู้หนึ่ง ฉะนั้นบ่าวบุญนำต้องปกป้องเขา บ่าวบุญนำเป็นคนดึงออกมากับมือ ระดมทุนจาก FC เป็นกำลังใจช่วยกันดึงมา FC ก็ใส่เหื่อใส่แฮง ใส่ความเมตตา ใส่วัตถุ ใส่เงินใส่คำ ใส่คำโอ้คำลมที่บ่าวบุญนำ ก็บ่าวบุญนำจะออกมานี่ได้ก็ย้อน FC ได้พี่น้อง หนึ่ง วัตถุปัจจัยนี่เงินคำ สองมาที่ปรึกษา ได้โอ้ลมกัน ต้องเฮ็ดแนวนั้นแนวนี้ แหน่ ฉะนั้นแหละ ออกมาปุ๊บนี่ จะให้คนคนหนึ่งมาทำลายเฮาก็บ่ได้พี่น้องเอ้ย คือเผ่าตองเหลืองนี่นะ เขาเพิ่งนำบ่าวบุญนำเด้ บ่าวบุญนำบอกนะ ไอ้เฟืองมันนั่นว่า ถ้าเจ้านะ เจ้าคิดจะพัฒนาเผ่าตองเหลือง ถ้าว่าเจ้าเป็น ถ้าว่าข้อย อันเจ้าเป็นข้อยนะ แล้วข้อยเป็นแบบเจ้าในตอนนี้นะ เจ้าคิดบ่ว่าเขาจะออกมาได้ เขาบ่ออกมาดอก อันที่หนึ่ง อันที่ผ่านมา แค่คนเข้ามาปุ๊บ ออกหน้าออกตาไปเปิดเผยแนวนั้นแนวนี้ ว่าตัวเองนี่ดูแลอิหยังต่างๆ ได้ หมอเฟืองนี่ บ่าวบุญนำสั่งสอนมาหลายเทื่อเด้ เดี๋ยวนี้ก็ยังเริ่มมีมาอีกแหละ ว่าตัวเองนี่หาเงินหาคำเลี้ยงเขาอิหยังนั่นนั่นนี่แหละ พู้นเขาอยู่ปูอยู่ป้านก็นำออกมาอิหยัง บ่าวบุญนำด่าเด้พี่น้องเอ้ย บัดเขาถามข้อมูลว่ามีจักคน แล้วก็จุดเริ่มต้นได้มาแต่ไสอิหยังต่าง ปางง้างมาหา บ่าวบุญนำก็ด่าเด้ว่า อันนี้แหละ คันเจ้าบ่ฮู้เจ้าบ่ต้องเว้า บางอย่างในสิ่ง เจ้าควรอยู่ในสิ่งที่เจ้าควรอยู่ บ่าวบุญนำก็บอกหมดพี่น้อง อันนี้มื้อนี้บ่าวบุญนำอึดอัดใจได้เห็นคอมเมนต์หลายหลายคอมเมนต์ก็ โอ้ ตายว่ะ บ่าวบุญนำก็บ่จักความสิว่าเด้พี่น้อง บางเทื่อจนเมื่อย อันนี้แหละ เหตุผลที่บ่าวบุญนำบ่อยากถ่ายคลิปหลายลง ถ่ายแนวลงไปก็มีแต่คนโจมตีจั่งซี้แหละ ถ้าว่าทิศทางหาเงิน บ่าวบุญนำมีบ่ ก็มีพี่น้อง มี ก็คือจั่งซั้น ก็คือทุกคนได้ฮู้แหละ จนได้ เดี๋ยวนี้นะ ดิ้นรนสร้างแบรนด์ เปิดแบรนด์ผลิตภัณฑ์ยาสมุนไพรเพื่อหยัง เพื่อเลี้ยงเขาเจ้านี่ จนได้ให้สาวนกปลด บ่มีเงินมีคำแล่นนะพี่น้อง คำ 2 บาทที่ว่าซื้อให้สาวนกหั้นแหละ ตัวนั้นแหละ เอามาแล่นแบรนด์ จนได้สำเร็จ ในตอนนี้เห็นบ่ เวียกงานปอกหลายอย่าง ยังต้องการนา นี่ ต้องการพัฒนาโครงล่างปอกหลายอันพี่น้องเอ้ย เฮือน บ่อนเทิบมันก็หัวหมดละ หญ้า ต้องได้ซอกหา ยังต้องเปลี่ยนแปลงนี่ เอาสังกะสีมาเปลี่ยน ทั้งที่เป็นบ่วงรัฐ แต่ว่าบ่าวบุญนำก็ต้องจำเป็นต้องเคียงคู่กับภาครัฐไปนำ อันนั้นแหละพี่น้องเอ้ย มื้อนี้มากระจ่างแจ้งกันแบบนี้แหละพี่น้อง ถือว่าเหตุการณ์ครั้งนี้ก็ถือว่าเป็น บ่าวบุญนำก็สิคิดให้เป็นครั้งสุดท้าย ถ้ามีตื่มบ่าวบุญนำก็สิบ่ลมหยังแล้วเด้พี่น้อง มาบอก FC แล้วเด้ เรื่องหมอเฟือง สิฟังก็ฟัง บ่ฟังก็อย่า บ่าวบุญนำจะให้โอกาสครั้งสุดท้ายเท่านั้น บ่าวบุญนำก็สิบอกแล้วเลย ให้โอกาสครั้งสุดท้าย ถ้าว่าบ่ได้ก็สิขอเชิญเมือโดยดี บ่อยากให้ติดคุกติดตาราง คือหมอไล่นี่แหละนะ บ่อยากเป็นเวรเป็นกรรมหยังละ ถ้าอยู่ได้ก็อยู่ ถ้าบ่อยู่ได้ก็จำเป็นบ่ต้องบังคับ นั่นน่ะเด้พี่น้อง เตือนเป็นครั้งสุดท้ายแล้ว บ่าวบุญนำสิขอเตือนเป็นครั้งสุดท้าย บ่มีอีกแล้วครั้งต่อไป แล้วเรื่องเอกสารก็อย่าสู่ว่าบ่าวบุญนำใจดำ บ่าวบุญนำก็สิคอยตามเวลา ออกยามใดก็ออก บ่ออกก็เรื่องของบ่ออกพี่น้องเอ้ย เพราะว่าหยัง ภาครัฐขั้นเทิงเพิ่นสลัดสงสัยแล้วเพิ่นก็ฮู้เห็นเหตุการณ์ทุกอย่างแล้วแหละพี่น้อง เพราะว่าเป็นบทเรียนแล้วเด้ คันเพิ่นว่าให้อยู่ก็จำเป็นได้อยู่ ถ้าบ่อยู่ก็จำเป็น เพราะว่ามันเป็นแบบนี้เด้ พอบ่าวบุญนำเห็นครั้งนี้แล้วย้านละ ที่ผ่านมาก็ยังขอนำภาคนำรัฐ ขอว่าให้มาช่วยเวียก บัดนี้บ่าวบุญนำบ่ขอแล้วเนาะ สิเกิดแนวใดก็เกิด เพราะสุดวิสัยอีหลีเนาะ ติดตามกันต่อไปเด้อพี่น้องเนาะ คลิปนี้บ่าวบุญนำขออนุญาตกล่าวคำว่า สบายดี ถ้าผิดพลาดประการใดขอโทษขออภัยเด้อพี่น้องเนาะ พี่น้องเอ้ย แล้วพบกันใหม่ในคลิปต่อไป คลิปนี้ลากันส่ำนี้ก่อนพี่น้องเนาะ